흙에 무슨 흙이냐 중요하지 않습니다. 다만 이제 감안해서 그 온도에 의해서 버틸 수 있는 흙, 그게 저한테 이제 굉장히 중요하죠. 뭐 어떤 분은 유약이 최고다, 뭐 흙을 중요시하다, 뭐 온도가 중요하다 그러지만 그거는 우리가 그림 그린 사람이 어떤 캔버스냐, 어떤 붓이냐, 어떤 물감이 그 차점이지, 그거를 전체 예술적으로 모든 것이 가치가 최고다는 데는 말하지 않습니다. 어떤 분은 검은 거 좋아하는 사람 있지 않은 거죠. 어떤 분은 흰 거 좋아하는 사람이 있고. 그 다양성을 본다면 그 옛날에 우리가 젖어왔던 우리 도자 예술 문화는 우리가 한국은 비우셔야 되고, 중국은 차를 채워 있고, 일본은 좀 이렇게 뿜민다. 그런 문화도 지금 세대에 와서는 다 우리가 받아들여야 한다. 받아들이면서 내 것을 만들어가지고, 이제 끄집어내는 그런 작품을 해야 되는데, 이제 옛날 우리 선조들이 했던 거를 자꾸 이렇게 제한적으로만 하다 보니까, 한쪽은 이렇게 발전되는데, 한쪽은 오히려 지우치죠. 그래서 우리 젊은 세대의 어떤, 물이 좋은 젊은 세대의 어떤 우리 그 도예가들이 진출 반장이나 이런 거 봤을 때, 우리 국내에 있는 우리 기술 작가들부터 해가지고 전반적으로 도자기 그 문화라든지 업그레이드 시키려고 하면 우리 같은 사람도 좀 이렇게 아주 진실하게 했으면 하는 그런 바람이죠. 이 특성은 실제 그 망댕이라는 나무가 흙뭉치거든요. 그 모양은 한 포탄 정도 됩니다. 그 길이가 보통 한 12cm 정도 되는데, 그 제가만은 제가 채취해가지고 한 36cm 정도 길이를 하고 있는데, 그 만개가 있어야 가마를 칠 수 있다고 해서 망댕이 가마. 그래서 이게 또 장점은 뭐냐면, 그 가마 내부에 그 벽면을 보면 천장에 노출이 이렇게 볼록볼록합니다. 거기에 불이 들어가가지고 좀 머무르다가 나가니까 그 가마 속에 요변이 굉장히 좋죠. 저는 그 때깔을 제가 좋아하기 때문에 이 가마를 제가 고집하고 있습니다. 우리가 그 포탄 첨성기 이 망댕이거든요. 여기서 불이 이렇게 와가지고 불이 들어갔다가 나오기 때문에 이제 일반적인 벽돌로 되어 있는 평면 그 가마보다는 불이 조금 더 머물 수 있다는 장점입니다. 그래서 가마 그 불 내용이 다양하게 아주 요변이 좋다는 거죠. 그 요변이 좋다는 거는 이제 작품이 그만큼 변화 있는 작품이 많이 나온다고 보면 됩니다. 현대 가마라 해가지고 가스나 뭐 전기 가마는 사실적으로 일본 1960년대에서 일본 문화가 들어왔거든요. 그 가마도 참 좋아요. 단지 이제 가스나 전기는 열로서 끄는 거기 때문에 그 어떤 녹이는 역할. 그러나 이 장작 가마는 장자가 하나 한 개 넣으면 한 개비가 타면 뭐가 날아갑니다. 나무에서 재가 나오잖아요. 재가 도자기 표면에 묻어가지고 그걸 반환 일으키죠. 그 반환이라는 것은 우리가 그림같이 사면과 앞면, 뒷면이 다르게 나오는 게 장점과 또 재가 붙어가지고 어떤 색깔이라든지 색깔이 그 변하는 모습이 일반 현대 가마에서 찾지 못하는 아주 매력적인 그림 작품이 나올 수 있죠. 전 세계적으로도 장작가마 그 협회가 있는데 이제 그 장작감의 그 장점 그런 부분을 좀 이슈화하기 위해서 그 세계인들 그 학회에서도 굉장히 지금 연구하고 지금 노력 중입니다. 예, 그 차이점은 첫째는 이제 가스나 전기는 나오는 확률이 99%에서 100% 나오고 이 장작나무는 아무래도 이제 자연적으로 하다 보니까 그 확률이 조금 못하다 하거든요. 그 작품의 어떤 그 기능적으로 본다면 조금 전에 말씀드린 것처럼 그 나무 재가 묻어가지고 그 탄소가 묻잖아요. 물론 가스도 조금씩 있습니다. 이 재가 날아가서 그 변화하는 모습이 아주 신비로운 그런 도자기 많이 나옵니다. 그래서 그런 작품을 이제 맛을 본 사람은 그 가마를 고집한다는 거죠. 그래서 일반적으로 그 생활자기, 외국에 수출하는 생활자기 도자기는 전기라든지 가스라든지 그런 식으로 많이 하고 있지 않습니까? 그런 작품도 생활 용기로서는 또 좋은 부분도 많고 한데, 근데 작품 본다면 유일하게 한 작품 나와 있는 거예요. 제가 이제 주장하고 싶은 건 그 작품이라는 것은 세계적으로 하나밖에 없는 그런 작품. 그런 작품 내기 위해서라면 저는 이
현대감에서 고집합니다. 보시면 앞에 이게 턱이 있지 않습니까? 이제 이 턱을 다 드러냅니다. 드러내가지고 그 이불을 깔거든요. 그래서 한 사람은 안에 들어가 있고 또 한 사람은 요 중앙에 있습니다. 또 한 사람은 이쪽에 앉아 있고 그다음 한 대 앉아 있는데 이렇게 이제 대가스를 넣어가지고 이렇게 아주 조심스럽게 들어가지고 안착시키거든요. 그 과정을 제가 참 안타깝게 그 사진을 찍어야 되는데 그것도 이제 별로 좋아하지 않아가지고 그 한 작품만 앉아 있는 것만 그 찍어놓는 것이 참 아쉬운 점이고 이 작품도 이 가마 이 입구도 보기보다는 넓어요. 그래서 충분하게 들어갈 수 있다 생각합니다. 제 가마를 솟은 시간은 한 3일 하고 한 시간 따진다면 한 60시간 가까이 그건 하십니다. 여기는 이제 우리가 그 몸통이랍니다. 몸통이라면 이제 우리가 아웅이 역할을 하는데 여기서 불이 충분하게 올라가야 되거든요. 제 경우에는 여기 시간적으로 본다면 하루하고 한 두세 시간 더 이게 소송해야 되거든요. 그래서 이제 그 나무를 넣을 때 바람과 나무와 잘 맞춰가지고 소송해야 되니까 그것도 사기자들과 똑같지 않고 작업을 하는 사람 차이 납니다. 제 방법은 여기서 충분하게 온도를 올린다는 거죠. 그 다음에 여기서 이제 불이 올라가면 1번, 2번, 3번, 4번 저런 식으로 이제 전체적으로 올라가죠. 불을 여러 시간 소송을 해가지고요. 그 불 끝이 이제 색깔이 마음에 들면 다시 이제 요 1번 칸에 이게 작품이 다 들어있습니다. 여기에서 나무 넣을 수 있는 구멍을 만들어서 제가 나무 던지거든요. 여기서는 제가 한 4시간, 5시간 정도 소송합니다. 일반적으로. 여기서 다시 물이 또 뒤로 올라가지고 또 여기서 작품이 다 됐다 싶으면 다시 올라가요. 여기서 우리가 그 당시에 키우 조건이라든지 나무의 건조 차이 때문에 있지만은 이것 또한 한 4~6시간 소송하고 이게 또한 작품이 다 됐다 싶으면 다시 올라가요. 이 작품은 여기 가마는 커서 한 밑에 가마보다는 한 2배 정도 시간 들어가거든요. 제가 해보니까 한 10시간 늦게 들어가거든요. 그 종합적으로 합쳐서 한 3일 정도 불이 들어갑니다. 지금 세계적으로 이 가마에 대한 그런 형태라든지 그 내부적인 효과 면에서는 이웃나라 일본이라든지 미국에서 굉장히 관심을 많이 가지고 지금까지. 지금 우리가 후손으로서 차세대로 우리가 나아가는 방향에서는 이런 좋은 장점을 살리면서 또 새로운 어떤 가마를 만들어내는 데 제가 또 긍정입니다. 먼저 우리 새봄을 맞아서 우리 윤상길 도예관님의 한국 최대 도자기를 갖게 된 것을 축하를 드리고요.
또 우리 지난 세계 온기 엑스포 때 세계 최대 온기를 가졌는데 또 이번에는 우리 윤상길 작가님께서 우리 대한민국에서 이 도자기로서의 최대 크기의 도자기를 만들어내서 정말 뜻깊은 날이 아닐 수 없습니다. 이 좋은 작품을 후손들에게 길이길이 남겨주시면 고맙겠다. 먼저 제가 일반적으로 제가 이제 제도권을 제가 하지 않고 제 나름대로 이제 연구한다 해서 많은 세월을 흘렸습니다. 그래서 제가 이 작품으로서 제가 인정받았다는 것을 참 감사하고요. 앞으로도 더욱더 발전할 수 있는 기초되지 않았나 싶고 열심히 더 하겠습니다. 제가 이제 고작 50이 좀 넘었는데요. 한 60대까지는 한 국제화로 제가 많이 제가 진출할까 싶습니다. 그래가지고 우리나라가 지금 도자기가 이제 제연 쪽으로만 많이 가는데 21세기에 걸맞는 도자기, 진정한 우리 조선 고려 시대의 백자 천자 나왔다시피 21세기에 걸맞는 도자기를 해야 됐다. 그거를 제가 지금 구상하고 있습니다. 그래서 제가 하다 보니까 도저히 혼자는 안 되겠더라고요. 그래서 제 나름대로 앞으로 제가 그 방향은 전국에 저와 맞는 어떤 도자기 작업하는 사람들이 그 연합을 만들어서 그 여러 사람이 한 작품을 만들어내는 진정한 그 한국을 대표하는 작품을 만들고자 하는 그런 바람이 있습니다.